హాయ్ ఫ్రెండ్స్, మనకు ఎక్కిళ్ళు ఎందుకు వస్తాయో తెలుసా? మన బాడీలో ఛాతీ భాగాన్ని ఉదర భాగాన్ని వేరు చేస్తూ డయాఫ్రమ్ అనే ఒక అవయవం ఉంటుంది. ఇది మనం గాలి పీల్చుకున్నప్పుడు వదిలినప్పుడు ఒక లయబద్ధంగా పైకి కిందకి కదులుతూ ఉంటుంది. మన గొంతులో గ్లాటిస్ అనే ఒక పొర ఉంటుంది. ఆహారం తీసుకున్నప్పుడు ఊపిరితిత్తుల్లోకి వెళ్లకుండా ఈ గ్లాటిస్ పొర కాపాడుతుంది. ఎప్పుడైనా అసంకల్పితంగా డయాఫ్రమ్ లో డిస్టర్బెన్స్ ఏర్పడ్డప్పుడు ఈ గ్లాటిస్ పొర మూసుకుపోతుంది. దీనివల్ల ఊపిరితిత్తుల నుండి బయటకు వచ్చే గాలి ఈ పొర అడ్డుకోవడం వల్ల హిక్ అనే శబ్దం వస్తుంది. జనరల్ గా ఈ ఎక్కిళ్ళు మితిమీరిన భోజనం వల్ల కానీ, టెంపరేచర్ లో మార్పు వల్ల కానీ, స్ట్రెస్ వల్ల కానీ, ఆల్కహాల్ ఎక్కువగా తాగడం వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. ఈ ఎక్కిళ్ళు తగ్గడానికి పెద్దగా చేయాల్సిన పనేమీ లేదు. కాసేపటికి అవే తగ్గిపోతాయి. కొన్నిసార్లు నీళ్లు తాగినా కూడా తగ్గిపోతాయి. ఈ వీడియో మీకు యూస్ఫుల్ అనిపిస్తే లైక్ చేయండి అండ్ ప్లీజ్ నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.